농지를 담보로 생활자금을 받는 농지연금에 도내 농가 상당수가 가입했지만 월 지급액은 타 시도보다 적은 것으로 나타났습니다. 한국농어총공사에 따르면 도내에서 농지연금에 가입한 농가는 2,490농가로 4.4%의 가입률을 보이고 있어 9개 도지역 가운데 5.8%인 경기도 다음으로 높았습니다. 하지만 도내 가입 농가가 받는 월 평균 연금은 49만 7천 원으로 경기도 145만 원의 3분의 1 수준이고 전국 평균인 98만 원의 절반에 그치고 있습니다.